안녕하세요. 다나와의 윤채령입니다. 스마트 TV의 진화는 계속되고 있습니다. 넷플릭스나 유튜브는 이제 기본이고요. 기존 OS에서 더 빠르고 쾌적한 안드로이드 OS로 업그레이드가 진행되면서 더 좋은 또 최신 하드웨어 기반의 고성능 스마트 TV 출시가 점점 많아지고 있는데요. 이노스TV 들어보시는 분 많으시죠? 이노스TV는 수많은 중소기업 TV 브랜드 중에서도 다양한 제품 라인업, 또 우수한 품질과 뛰어난 디자인으로 중소기업에서 이제는 중견기업으로 성장하고 있는 TV 전문 브랜드입니다. 최근에는 세계적인 가전제품 제조사인 TCL그룹의 자회사 TCL미과 OEM 계약을 통해서 내추럴 TV 시리즈를 국내 판매하는 아주 든든한 TV 브랜드이기도 하죠. 오늘 살펴볼 제품은 바로 65인치인 이노스 내추럴 S6530GG 스마트 퓨어 사운드인데요. 과연 이노스 내추럴 TV가 주는 매력은 어떤 것이 있는지, 또 이노스 내추럴 TV만의 구매 포인트는 무엇인지 지금부터 천천히 살펴볼까요? 이노스 TV를 살펴보면서 구글 안드로이드 이야기를 안 할 수 없겠죠? 기본적으로 이노스 내추럴 TV에는 안드로이드 9 운영체제가 깔려 있습니다. 스마트 TV에서 가장 널리 사용되는 OS죠. 거기에 유튜브, 넷플릭스, 프라임 비디오 등 기본 애플리케이션은 설치된 채로 출시가 되었고요. 구글 플레이를 통해 더 많은 애플리케이션을 설치할 수가 있습니다. 유튜브에서 아이유 뮤직비디오 틀어줘. 게다가 구글 안드로이드가 제공하는 구글 어시스턴트를 통해 한층 업그레이드된 음성 명령 기능을 활용할 수 있고요. 크롬캐스트 기능을 이용하며 스마트폰의 화면을 무선으로 연결해서 큰 화면으로 플레이할 수 있습니다. 한 가지 꼭 체크해야 될 점은 애플 에어플레이도 지원한다는 점입니다. 기존 스마트 TV들은 애플 에어플레이 기능을 지원하지 않아서 참 불편했었는데 이노스 내추럴 TV는 에어플레이 미러링을 지원해서 편하게 쓰실 수 있답니다. 기존의 아이폰을 쓰던 고객들에게는 희소식이겠네요. 무엇보다도 매력적인 것은 추후 공개될 안드로이드 11 버전을 무료로 업그레이드할 수 있다는 겁니다. 올 하반기 적용 예정이라 지금 미리 구입해도 OS가 뒤떨어질까 하는 그런 걱정은 안 해도 될 것 같습니다. 화질 면에서도 매력적인 포인트를 발견할 수 있습니다. 이노스 내추럴 65인치 제품은 4K 해상도를 지원하고 최근 논란이 되고 있는 RGBW 패널보다 단가가 높고 품질이 우수한 RGB 패널이기 때문에 이런 자연스럽고 또 뛰어난 색감을 연출할 수 있는 거겠죠? 게다가 최근 TV 화질하면 빠지지 않는 HDR10 기술도 지원해서 더욱 쨍하고 화사한 화면을 제공받을 수 있습니다. 거기에 대기업 TV에서만 찾아볼 수 있던 WCG 기능과 마이크로 디밍 기술도 갖추고 있는데요. 이 두 가지 기능은 다른 이노스 TV 제품은 물론 또 타사 제품에서도 찾아보기 어려운 특별한 기능입니다. WCG는 와이드 컬러 게멈, 즉 색상 스펙트럼을 확장시키고 또 음영 차이를 강화해 실제 사물을 보는 듯한 색감을 연출해내는 기술입니다. sRGB 기준 120% 색 재현율이라고 하죠. WCG 기능은 다른 경쟁사 제품에서는 찾아보기 힘든 이노스 내추럴 TV만의 장점입니다. 또한 마이크로 디밍 기술이란 화면을 최대 1296개 영역으로 나누고 각 영역마다 개별적으로 밝기와 선명도를 조절해 화질을 향상시키는 기능을 말하는데요. 명암을 세밀하게 조절해서 어두운 부분은 더욱 어둡게, 또 밝은 부분은 더욱 밝게 표현하기 때문에 어두운 환경에서도 특히 더 선명하게 보이는 인상적인 화질을 경험할 수 있습니다. 이노스 내추럴 TV는 WCG, 마이크로 디밍 기술과 함께 HDR10 기술도 지원하는데요. HDR은 하이 다이나믹 레인지, 출력되는 영상에서 가장 밝은 곳과 가장 어두운 곳까지의 비율을 지칭하는 말입니다. 흔히 들으셨던 명암비가 높다고 생각하시면 됩니다. 화질은 정말 나무랄 데 없는 내추럴 그 자체라 느껴지네요. 그렇다면 귀로 들리는 사운드는 어떨까요? 제품 이름에도 퓨어 사운드가 들어가는데 정말 퓨어한 순수한 사운드가 잘 들릴까요? 이노스 내추럴 TV엔 퓨어 사운드 2.0 기술이 탑재되었습니다. 이 역시 내추럴 TV 전 시리즈에 적용된 기술인데요. 전면에 사운드바가 기본으로 장착되어 나온다고 생각하시면 됩니다. 뉴스나 영화, 스포츠 음악 모드가 따로 제공되고요. 돌비 디지털 플러스 인증까지 받은 야무진 사운드 기능이라 할 수 있습니다. 이 퓨어 사운드 2.0은 기본적으로 TCL의 유료 기능이지만 역시 정식 OEM을 거쳐서 나온 제품이기 때문에 내추럴 TV 시리즈에 모두 적용된 모습이네요. 사운드를 들어보시면 아시겠지만 정말 파워풀
가죠. 이노스 내추럴 TV는 내부 스펙도 뛰어난데요. 64비트 쿼드코어 A55 CPU와 또 말리 470 트리플코어 GPU를 장착해 시스템 동작이 부드럽고 또 빠른 응답 속도를 자랑합니다. 아울러 각종 앱을 더욱 부드럽고 빠르게 동작시킬 수 있도록 메모리와 저장 공간도 더욱 크게 확장되었는데요. DDR 메모리는 2GB, 데이터 저장 공간은 16GB로 넉넉한 편입니다. 거기에 USB 연결 방식으로 최대 1TB까지 확장할 수 있어서 다양한 애플리케이션 설치도 무리 없이 가능하겠네요. 소비자 입장에서 볼 때 무엇보다도 이노스 내추럴 TV의 가장 큰 장점은 무결점 정책이 아닌가 싶습니다. 사실 무결점 정책은 PC용 모니터같이 면적이 좁은 디스플레이 기기에 적용되곤 했었는데요. 이 PC 모니터 면적의 몇 배나 더 넓은 TV에도 무결점 정책을 적용한다니 품질에 대한 자부심이 정말 대단한 것 같죠? 이런 자부심은 무결점 정책이 이노스 내추럴 시리즈 4개 제품 모두 적용된다는 점에서도 살짝 엿볼 수 있습니다. 실제로 이노스 내추럴 시리즈 55인치, 65인치, 75인치, 86인치 TV를 구매한 후 15일 이내에 불량 화소가 발생하면 새 제품으로 교환해 주는데요. 중소기업에서 이런 과감한 정책을 시행한다는 게 정말 놀랍지 않으세요? 지금까지 살펴본 이노스 내추럴 TV, 여러분들은 어떠셨나요? 화질과 사운드는 물론 구글 안드로이드 OS의 장점까지 두루 갖춰서 소비자 여러분들의 만족감이 정말 높을 것 같네요. 얇고 세련된 네로우 베젤로 스펙보다 더 넓은 화면 크기로 느껴지고 방열 효과가 뛰어난 메탈 프레임 디자인이라서 오랜 시간 사용해도 전혀 불편함이 없을 것 같습니다. 대세는 이제 스마트 TV. 조금 더 똑똑하고 조금 더 강력해진 이노스 내추럴 TV를 통해 우리 삶을 더 편리하게 가꾸는 건 어떨까요? 지금까지 다나와의 윤채령이었습니다. 고맙습니다.